আঁই বাদশা হারুনুর রশিদ, ইক্কিনি মদিনা শরীফত আইস্যি দে, আঁর নবীর রওজা মুবারকত যাইয়ুম, আঁর নবীরে সালাম গরিবার লাই। অনত্তুন ইক্কিনি আঁর ফোঁয়ার আইয়ন ফরিবো, ও বাদশা চলো। মুহতারাম হাজিরিন, বাদশা হারুনুর রশিদ হযরতে ইমাম মালেকর সাথে আঁর নবীর রওজা মুবারকর দিকে যার। এইভাবে যাদ্দে দুনোজন হতাবাত্তা রাখর। বাদশা হারুনুর রশিদ, ইবা একটু বাদশা মানুষ তো, এতাল্লাই আওয়াজ বেশি বড়, একটু ডঁর গরি হতা হর, বড় আওয়াজে মাতের। আঁর নবীর রওজা মুবারকর পাশে যখন চলি আইস্যি, বাদশা হারুনুর রশিদরে ধমক দিয়েরে হদ্দে ইমাম মালেকে, অ বাদশা, অনে ইয়ান অনর দরবার মনে ন গইজ্জন, এডে বড় আওয়াজে মাতিন ন ফারে, ডঁর গরিয়েরে মাতিন ন ফারে, ইয়ান আঁর হায়াতুন নবীর দরবার, এডে আইলে নীরব থাকা ফরিবো, রসুলে যেগিন হইবো, এগিন তোঁয়াত্তুন উনা ফরিবো দে। বড় গরি হঅ, সুবহানাল্লাহ। হদ্দে হুজুর, দলিল আছে না? ওমা, দলিল আছে মানে? আল্লাহ কোরআন শরীফত হদ্দে, يا أيها الذين آمنوا لا ترفعوا أصواتكم فوق صوت النبي। আল্লাহ বলেন, ও বান্দা, আমার নবীর কণ্ঠের উপরে তোমাদের কণ্ঠস্বর বড় করবে না, আমার নবীর আওয়াজের উপরে তোমরা আওয়াজ করবে না। কি মানি? নবীর দরবারে যখন যাবে, তখন তোমরা একেবারে ছোট করে আস্তে আস্তে করে কথা বলবে। আমার নবীর আওয়াজের চেয়ে যেন তোমাদের আওয়াজ বড় না হয়। আমার বন্ধু বলবে, আর তোমরা দিলের কান দিয়ে শ্রবণ করবে। যদি তোমরা এমন ভাবে চিৎকার করে করে কথা বলো, তাহলে মনে রেখো, তোমাদের জীবনের আমলগুলো নষ্ট হয়ে যাবে। أن تحبط أعمالكم وأنتم لا تشعرون। বান্দারে, তোমরা অনুভব করতে পারবে না, তোমাদের জীবনের আমলগুলো বরবাদ হয়ে যাবে। কেন? বড় আওয়াজে কথা বললে সেটা পর্যন্ত লামকানের খোদা বরদাস্ত করবে না। আমার আল্লাহ চায় সব সময় আমার নবীকে সন্তুষ্ট রাখার জন্য। বড় করে বলেন সুবহানাল্লাহ। ঠিক না বেঠিক বা? আহা। শুধু এডে দুনিয়ার ন, আখেরাতত ফইয্যন্ত। আল্লাহ হদ্দে কোরআন শরীফর মাঝে, "ولسوف يعطيك ربك فترضى"। বড় করে বলো না সুবহানাল্লাহ। ولسوف, এবং অচিরে, يعطيك, আপনাকে দান করবেন, ربك, আপনার প্রভু, فترضى, অতঃপর আপনি সন্তুষ্ট হয়ে যাবেন। ইয়া রাসূলুল্লাহ, আপনার রব আপনাকে অচিরেই এমনভাবে দান করবেন, আপনি রসুল সন্তুষ্ট হয়ে যাবেন। অ নবী, অনে খুশি অই যাইবেন গই। আঁরা ফাজিলত ফরগিলাম দে তফসিরে জালালাইন, এডে ওয়াদ্দুহা, অনে যখন তফসিরে জালালাইন শরীফ খুলিবন, এডে দেহা যাদ্দে আঁর নবীর হাদিস শরীফ আইন্যা অবা। আঁর নবী হইয়্যে দে, আঁই খুশি অইয়ুম দে হঁত্তে হইত ফারন না? إذا لا أرضى وواحد من أمتي في النار। ইয়া আল্লাহ, যতক্ষণ পর্যন্ত আমি নবীর একজন উম্মত জাহান্নামের ভিতরে থাকবে, আমি নবী রাজি হব না। এক কথায়, সমস্ত উম্মতগুলো আমি নবীকে দিয়ে দাও, আমি নবী আমার উম্মতদেরকে নিয়ে জান্নাতে চলে যাব। সমস্ত উম্মত যদি বেহেশতে চলে যায়, তখন আমার রসুল সন্তুষ্ট হয়ে যাবেন, আমার রসুল খুশি হয়ে যাবেন। বড় করে বলুন না সুবহানাল্লাহ। সালাতুন ইয়া তো আশেকে রসুল অকলর লাই এক্কান সুসংবাদ বেশারত আছে না নাকি নাই? এতল্লা আলা হযরতে হদ্দে বা, اللہ کیا جہنم اب بھی نصرت ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلوٰۃ یا আঁর আইয়ুব আলী ভাই, আঁরে বা 100 টিঁয়া খুশি গইজ্জে দে। আঁর নবীর নাতে মুস্তফা ফইল্লি। ইবা তো এত আশেকে রসুল, ইবা ফত্যেক বছর মাহফিল ফরাইবাল্লা বুলি অবা বিদেশত্তুন আই যাগই দে। এন্ডিল্লা আশেকে রসুল, নবীর ফাগল। আঁরা যে আখেরি জমানার নবীর উম্মত অইত ফাজ্জি অবা, ইয়ানল্লা আঁরা খুশি নাকি বেজার? আহা, কেন নবী? হন্ডিল্লা নবী আঁরা ফাইলাম দে, আল্লায় আঁরারে দিয়ে দে। দরখাস্ত ন গরি অবা, এপ্লিকেশন ন মারি এনে বিনা দরখাস্তে আল্লায় আঁরারে আঁর নবীর উম্মত বানাই দিয়ে দে, ঠিক না বেঠিক অবা? خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا نبی، سب سے اعلیٰ، اعلیٰ ہمارا نبی، سب سے بالا، والا ہمارا نبی۔ صلوٰۃ یا আঁর মুরব্বি অল আর একটু সামনে আইত ফারিবন, ইতারা আইয়ারে ফিছে ফিছে বই যিবা বা। এবার চলি আইয়ন। হযরতে ইমাম মালেকে ডাক মারি হদ্দে, ও বাদশা হারুনুর রশিদ, ইয়ান তো আঁর দয়াল নবীর দরবার। অনে এহন মদিনা শরীফর মাঝে আইস্যন দে। এডে আঁর নবীর দরবারত আইলে ডঁর ডঁর গরি হতা হই ন ফারে, বড় আওয়াজে মাতি ন ফারে। অবা, নবীর মাহফিলত আইলে হনো ডঁর গরি মাতিত ফারিবো না? বিশৃঙ্খলা গরিত ফারিবো না? ন ফারিবো। এতাল্লাই আঁর খোদা কোরআন শরীফত হদ্দে, لتؤمنوا بالله ورسوله وتعزروه وتوقروه وتسبحوه بكرة وأصيلا। ও বাজি, আমলর হতা হইবার আগে, তসবিহ তাহলিলর হতা হইবার আগে আল্লাহ বলেন, وتوقروه, আমার বন্ধুকে তাওকির করো, আমার বন্ধুকে তাজিম করো। রসুলকে তাজিম করা ফরজে আইন। যদি আমি আপনি আমার নবীকে তাজিম করতে পারি, আমার রসুলকে সম্মান করতে পারি, রসুলকে তাওকির যদি করেন, আল্লাহ পাক রব্বুল আলামিন এরপরে বলতেছেন, নবীকে সম্মান করে, وتسبحوه بكرة وأصيلا, সকাল সন্ধ্যা এবাদত করো, পাঁচ ওয়াক্ত নামাজ পড়ো, রমজান মাসের রোজা রাখো, হজ ফরজ হয়েছে, হজ আদায় করো, যাকাত প্রদান করো, মা বাবার খেদমত করো, কোরআন শরীফ তেলাওয়াত করো, দান দক্ষিণা করো, মসজিদে দাও, মাদ্রাসায় দাও, গরিব মিসকিনকে দান করো। এই সমস্ত ভালো কাজ, এই ভালো কাজগুলো কবুল হবে যদি আমি আপনি আমার রসুলকে তাজিম করি, আমার নবীকে যদি সম্মান করি, রসুলকে যদি মানতে পারি, তাহলে আমাদের আমলগুলো আল্লাহর দরবারে কবুল হবে। বড় করে বলেন সুবহানাল্লাহ। হনো উগ্গুয়া মানুষ আকিদা ঠিক নাই, নবীরে ন মানে, রসুলর মুহাব্বত হদিয়ান অন্তরত নাই, ইবারে আমল গইল্লেও, সইদা গইল্লেও, ইবার কোয়ালর মাঝে ছাটা আইলেও এডে হাম অইবো না? ন অইবো। আগে নবীরে মানো, নবীরে চিনো, রসুলর দরবারত যও। নবীর দামান ধরি থাকো, আল্লায় দিবো তো বা, কিছু না কিছু দিবো নাকি ন দিবো? سائل دامن سخی کا تھام لو، کچھ نہ کچھ انعام ہو ہی جائے گا، جائے گا، جائے گا، جائے گا، لطف ان کا عام ہو ہی جائے گا، شاند ہر ناکام ہو ہی جائے گا۔ সালাতুন ইয়া। আইস্যো বা আঁর নবীর কদমত। ও ইমাম মালেক, তইলে আঁই ডঁর গরি মাতিত ন ফাইজ্জুম? হদে না, আল্লায় মানা গরি দিয়ে কোরআন শরীফর মধ্যে। বড় গরি মাতিলে হদে অনর জীবনর আমল বিয়াগ্গিন বরবাদ অই যাইবো। আল্লাহ, ও আল্লাহ। আচ্ছা, ঠিক আছে, আঁই বড় আওয়াজে হতা হইতাম নয়। এবার আঁর নবীর রওজা মুবারকত যাই, আঁর নবীরে সালাম দি, আঁর নবীরে সালাম দি, নবীর রওজা মুবারকত যাইয়েরে হাঁদি হাঁদি সালাতু সালাম পেশ গইজ্জি। এরফরে কি হর হইত ফারন্নি? ও ইমাম মালেক, আঁই কিনি আল্লার দরবারর মেদি দুইয়ান হাত তুলিয়েরে দোয়া গরিবাল্লাই মনে হর, আঁই দোয়া গরিবার সময় আঁর নবীর রওজা মুবারকর দিকে ফিরিয়েরে দোয়া গইজ্জুম, নাকি আল্লার ঘর খানায়ে কাবা মক্কা শরীফর দিকে ফিরিয়েরে দোয়া গইজ্জুম? ইয়ান ফুছার লদ্দে বাদশা হারুনুর রশিদ ইমাম মালেকত্তুন। বড় গরি হঅ সুবহানাল্লাহ। ও বাজি, দোয়া গরিবার নিয়ম ফইজ্জন্ত আঁরার ভিতরে ন জানেদ্দে আছে নে নাকি নাই? আছে তো, দোয়া গরিবার নিয়মও ন জানে। কবরস্থানত গিয়ে কবর জিয়ারত গরের, এতন ফইজ্জন্ত মুর্দাও সামনে লইয়া। এনে দোয়া গরিবার টাইমর মইধ্যে মুর্দা ইবারে ফিছ দি ফেলাইয়েরে ফছিম মিক্কে ফিরি যাগই। হইক্কে ফিরি যাগই দে? ফছিম মিক্কে ফিরি যাগই। হদে ভাই, ইক্কে কেল্লা ফির গদে? হদে কেবলা ন না? হদে কেবলা মানি ইয়ান তো নামাজর কেবলা। কিসের কেবলা? নামাজর কেবলা। ইয়ান তো দোয়ার কেবলা ন। অনে এনে কবর জিয়ারত গইত্তে গিয়ন, এতন ফইজ্জন্ত মুর্দা সামনে রাখিয়েরে, অনে সামনে সামনি অইয়েরে জিয়ারত গরিলা। জিয়ারত শেষ গরিয়েনে, এনে ফছিম মিক্কে ফিরিয়েরে দোয়া গইত্তে লাইগ্গো দে। ও মুরব্বি আর যুবক ভাইঅল, অনে দোয়া গইত্তে লাইগ্গন দে। হদে ইয়ান কেবলা, দোয়ার কেবলা ইয়ান ন, ইয়ান নামাজর কেবলা, দোয়ার কেবলা অইয়্যে দে আঁর খোদার আরশে আজম। অনে আসমানর দিকে হাত তুলিয়েরে এইভাবে দোয়া গরিবন দে। আঁর নবীর উসিলা দিয়েরে চাইবা, আল্লাহ পাক রব্বুল আলামিন আঁরারে দান গরিবো। বড় গরি হঅ, সুবহানাল্লাহ। ঠিক না বেঠিক বা? তো এডে হদ্দে ন, ইন তো সামান্য বিয়াফার। হ কেন একটু গরিয়েরে। এই সামান্য, বুঝো? সামান্য বিয়াফার হইতে লাইগ্গন দে। সামান্য দেখিবন দে, এডে দুনিয়ার মাঝে ফিতনা, বিশৃঙ্খলা, অশান্তি, কাটাকাটি, মারামারি, খুনাখুনি, হানাহানি, ডাকাতি, চুরি, যত অপরাধ, হদিন বিয়াগ্গিন বন্ধ অলে ফরদি গরেদ্দে। কিন্তু শয়তান ইবারে ধোঁকা দিয়ে দে, সামান্য এক্কান হামত লই যিয়েরে যখন বাজাই দিয়ে, ইবা ইয়ানত বাজিয়েরে আর ছুড়ি ন ফারে। অনে শুধু এক্সাম্পল ইয়ান চঅনিয়া। ইয়া মোবাইলর মাঝে আঁরার অনেক যুবক ভাই অলত্তুন হদিন এডে খেলা বাইর অইয়্যে, কি বাইর অইয়্যে দে? খেলা হদিন বাইর অইয়্যে। এই মোবাইলর খেলা, ছক্কা খেলা, পাবজি খেলা, বিট খেলা, ইন এডে মোবাইলর মাঝে হাতে হাতে রাইতর 2টা, 3টা, 4টা বাজি যার গই দি, মা বাফে হাঁদের, তারফরও ঘরত ন যার। বড় গরি হঅ না, নাউজুবিল্লাহ। এডে বাজি গিয়ে ইনর মাঝে। এই ইনর মাঝে বাজিয়েনে রাইত কেন গরিয়েরে আঁরা হাডাইয়্যুম। শেষ ফইজ্জন্ত আবার আর কিছু আতত লই ফেলাইয়্যে দে, হদে ইক্কিনি রাতি এতন তাইত্তারি ফান, উনর নাম অইয়্যে দে বলে ইয়াবা। কা বড় গরি হঅ না, নাউজুবিল্লাহ। এডিল্লে মাদক সেবন গরের, এর আরেক দিন দেখিবন দিবে, আতর মাঝে গাঁজা লই, গুজা লই, হাইতে হাইতে ইবাত্তুন মুসলমানর সুরত ন থাইবো। শেষ পর্যন্ত আলেম উলামারে তাজিম গইত্তো ন, ঘরত যাইয়েরে মা বাফর লই পর্যন্ত বেয়াদবি গরিবো। বড় গরি হন নাউজুবিল্লাহ। শতানে লাগাই দিয়ে দে শুধু অল্ফ গরি। এরফর আস্তে আস্তে আইবে। গুনা বেগ্গিনর মাঝে লিফ্ত অর নাকি ন অর? এক্কান ইয়ানত্তুন বেগ্গিনর মাঝে বাইজার গই দিয়া। এই যখন আল্লাহর ওলি যখন ঘরত্তুন বাইর অইয়ে, শতান, শয়তান সামনে প্রকাশ অইয়ে। অ শতান, তুই না ইনসান জাতিরে এনগরি ধুকা দিয়েরে ফথভ্রষ্ট গরদ্দে। ভালা হাজ গইত্তো ন দর, মসজিদত যাইতো ন দর, এনগরি আজিয়া পূর্ব আজিমপুর উস্তাদপাড়া, শেখপাড়া এবং এলাকাবাসী, প্রবাসী হাজার হাজার টিঁয়া ফইসা খরচ গরি মাহফিল ফরাদ্দে, এডে মাহফিলর মাঝে ফইয্যন্ত তুই যাইতো ন দরদে। শতানে ধুকা দে নাকি ন দে বা? ধুকা দে। শতানে হদ্দে, হ তইলে আঁই ধুকা দিদ্দে নাকি? হদ্দে, তো আঁই হারাফ গরিদ্দে নাকি ইনসান জাতিরে? হ তুই হারাফ গরদ্দে ন কি? তুই ধুকা দদ্দে। ইন্নাশ শাইতানা লিল ইনসানি আদুউম মুবিন। আল্লাহ বলেন, শয়তান ইনসান জাতির প্রকাশ্য শত্রু। কে বড় গরি হন নাউজুবিল্লাহ। ইবা হইবো অনরে, ইয়া, ফজরর মাঝে কিয়ল্লা এনগরি উডা ফরদ্দে বা? আরামর বিছানা ন ফিল্লো, আরো কিছুক্ষণ ঘুম যঅ না। মা খালা মা বইন অলরে, শতান উইট্টো ন দের, এক্কা 8টা বাজক। এই 8টা বাজে ঘুমত্তুন উডের, নামাজ নাই, কোরআন তেলাওয়াত নাই, ঘর ইয়ানর মাঝে বরকত নাই, খোদার রহমত নাই, এডে শান্তি নাই। কিয়া? ঘর ইয়ানর ভিতরে স্বামীও নামাজ ন ফরে, বিবিও নামাজ ন ফরে, ঘর ইয়ানর ফ্যামিলি সদস্য যারা আছে, উন এবাদতমুখী নয়, এতাল্লাই ফ্যামিলির মাঝে আজিয়া শান্তি ন ফাইদ্দি। বড় গরি হন নাউজুবিল্লাহ। ইন আল্লাহর ফক্কত্তুন শাস্তি আইস্যে দে বা। আবার উজুরে হদ্দে ফাল্লানে ন হইয়ো ন বা। কোরআন শরীফ খুলুন, আল্লাহ বলেন, "ওয়ামান আ'রাদা আন যিকরি ফাইন্না লাহু মাঈশাতান দনকা।" আল্লাহ বলেন, যারা আমি আল্লাহর জিকির থেকে বিমুখ হয়ে যাবে, তাদের জীবন আমি সংকুচিত করে দেব। অনে মাসে লক্ষ টিঁয়া ইনকাম গরিবন, টিঁয়ার ভিতরে শান্তি ন ফাইবন। অবা, এডে হনো আঁরা ঘরত্তুন কিছু আনিয়েরে ঘরর হতা হইদ্দে ন, নিজর হতা হইদ্দে ন। এডে আঁরার উজুর আছে, আঁরার মাথার তাজ, আঁরার সুন্নি জমাতর অভিভাবক আলহাজ গাজী আবুল কালাম বয়ানী হুজুর মাদ্দাজিল্লুহুল আলী হুজুরে কিন্তু আঁরার মাইকর আওয়াজ ন ফুনর বা, ইন বেগ্গুন উনের, হুজুর ইয়া পাশে আছে। কোরআন হাদিসর হতা হইদ্দি। হুজুর শুধু এডে চিটাং শহরর ন। হুজুর আঁরার মইশখালী অইতে এডে চাল বাকি নাই, জাগা বাকি নাই। প্রত্যেক জাগার মাঝে হুজুরর কদম ফরের নাকি ন ফরের? ফরের। এই রকম কোরআন হাদিসর হতা আজি হুজুরত্তার আছে দে, অনরা উইনতে লাইগ্গন দে। এই রকম হক্কানি উলামায়ে কেরাম হুজুরতানারে দেখিলে ইজ্জত গরিবন, কদর গরিবন। কিয়া? আল্লায়ে এলম তুলি ফেলাইবো। এলম তুলিবো দে কি গরিয়েরে? আলেম তুলি ফেলাইবো দে রে। ইবা একেবারে সহি বুখারী শরীফর হাদিস অবা। হাদিস নম্বর 100। আমার নবী বলেন, "ইন্নাল্লাহা লা ইয়াকবিদুল ইলমা ইনতিজাআন ইয়ানতাজিউহু মিনান নাস, ওয়ালাকিন ইয়াকবিদুল ইলমা বিকবদিল উলামা।" আল্লায়ে বন্দা অলত্তুন এলম তুলিবো দে, তার মানি আলেম তুলি ফেলাইবো। কি তুলি ফেলাইবো দে? আলেম তুলি ফেলাইবো। কোরআন বুঝে দে, হাদিস বুঝে দে, এরকম তখন আলেম ন থাইবো। এনে দেখিবন দে লেবাসে, ফরনে জুব্বা, এইবা মলইর ডিক্যা লাগের। ইত্তাখাযান নাসু রুউসান জুহহালান। হদ্দে মানুষ অলে যাইয়েরে ইবারে ইমাম বানাইবো, নেতা বানাইবো, ইবারে ডঁর হুজুর বানাইবো, তই ইবাত্তুন মাসালা জিজ্ঞাসা গরিবো। ইবা ন জানিলেও ফাআফতাউ বিগাইরি ইলমিন, ইবা ন জানে, এলম ইয়ান নাই, তারফরে ইবা ফতোয়া দি ফেলাইবো। এনে মনগড়া হই ফেলাইবো। ফাদাল্লু ওয়া আদাল্লু, ইবা নিজেও গুমরা অইবো, সমাজরেও গুমরা গরিবো, নিজেও জাহান্নামি অইবো, আরেকজনরেও জাহান্নামি বানাইবো। বড় গরি হন নাউজুবিল্লাহ। এতল্লা সময় ইয়ান আইবার আগে এরকম হক্কানি উলামায়ে কেরাম হুজুরতানারে ইজ্জত গরন্নান দরকার আছে না নাকি নাই? আজি আইস্যে দে, এইল্লে মুনাজির আহলে সুন্নত, যিবার নাম ফুনিলি বাতেল অল বেয়াগ্গুন তরতরাইয়েরে হাঁফে। এন্ডিল্লা হুজুর ইবারে দাওয়াত গইজ্জন দে অনরা। আল্লায় আঁরার হুজুরর হায়াতের মধ্যে অফুরন্ত বরকত দান করুক। জুরে বলি আমিন। আরো বড় করে বলি আমিন। সালাতুন ইয়া। হারাপ লার নাকি? অ শতান, তুই এনা ধুকা দদ্দে। হদ্দে অনে শুধু আঁরে বাজা দিতে লাইগ্গন, হদ্দে আঁই কিছু গরিদ্দে ন। তো হদ্দে আঁর হনো দোষ নাই। দোষ বিয়াগিন তোঁয়ারা ইনসান জাতি অলে গইত্তে লাইগ্গো দে। দোষ বেগ্গিন তোঁয়ারা নিজেরাই গরিয়েরে, হদ্দে ইন আঁর গদ্দানর উঅর, আঁর মাথার উঅর তুলি দিয়ো দে রে এলজাম ইয়ান, দোষ ইয়ান। হদ্দে আঁই কি দোষ গইজ্জি দে? আচ্ছা, অনে আইয়ন চাই। আঁই যে শতানে তোঁয়ারা ইনসান জাতিরে ধুকা দি তোঁয়ারারে হারাফ গরির বুলি হর, দোষ কি তোঁয়ারার নাকি আঁর? হদ্দে এক্কা গরি চঅ চাই, এন হইয়েরে আল্লার ওলি ইবারে টানি টানিয়েরে বাজারত লইগিয়ে। হডে লইগিয়ে দে অবা? বাজারর মাঝে। বাজারত লইগিয়ে। বাজারত লই যাই এক ফাশে তিয়া গরাইয়ে, হদ্দে ইয়ান থিয়র নি? অনে চাই থাকিবন দে শুধু। কিয়ত্তুন কি অর? কিয়ত্তুন কি অর ইয়ান অনে এক্কা গরি চাইয়ন। আঁর দোষ নাকি তোঁয়ারা ইনসান জাতির দোষ চঅ। শতানে যাইয়েনে অল্ফ গরি শকর লই, অল্ফ গরিয়েরে মিডা লইয়েরে বাজারর মাঝে উগ্গো দোকানর দেওয়ালর মাঝে বাজাই দিয়ে। এই মিডা গিন উগ্গো দেওয়ালর মাঝে লাগাই দিয়ে। ইন বাজাই দিয়ে এন গরি। ইন বাজাই দিয়েরে শতাইন্নে আল্লার ওলির হতা আগিয়ে। হদ্দে আঁই আর কিছু ন গরিগুম। ইন কি গরিগুম যে হদ্দে শুধু অল্ফ গরি মিডা লই যাইয়েরে দেওয়ালর মাঝে বাজাই দিয়ে দিবা। হদ্দে এরফর হদ্দে আঁই আর কিছু গইত্তাম ন, আঁই ইয়ান দি যাইতাম ন। ইয়াত্তুন কি অর, کیا سے کیا ہو رہی ہے। হদ্দে কিয়ত্তুন কি অর, অনে এত্তুন তিয়াই তিয়াই শুধু চাই থাকিবন দে। হদ্দে চাইয়েরা তইলে। এই শতাইন্নি এডে অল্ফ গরি মিডা লাগাই দি দূরে আইয়েনে আল্লার ওলির ফাশে তিয়াই রইয়ে। এরে দেহা যাদ্দে মিডা যহন দেইক্কে শাঁ শাঁ গরি উড়ি উড়ি উগ্গুয়া এনে মইশ্বর, অর্থাৎ মশা, মশা উগ্গুয়া, মাছি উগ্গুয়া আইয়েরে, মাছি উগ্গুয়া আইয়েরে মিডার মাঝে বই গিয়ই। মিডা ফাইলে মতো মাছি ন বইয়ে না? অবা, হুজুররে এক্কানি বইবেল্লা সুযোগ গরি দঅ। মারহাবা ইয়া। জলওয়াগর হোঁ ইয়া ইমামাল মুরসালিন, জলওয়াগর হোঁ রহমাতাল লিল আলামিন। মারহাবা ইয়া। মাছি উগ্গুয়া আইয়েরে মিডাত বই গিয়ে। হডে বইস্যে দে? মিডার মাঝে বই গিয়ে। ও ইনসান জাতি, তুঁই দেখর নে? হদ্দে জি, আঁই দেখির তো। ইয়া কি বইস্যে দে? হদ্দে তুঁই মিডা লাগাই দিয়ো দে অ শতাইন্নে, এডে মিডার মাঝে আইয়েরে মাছি উগ্গুয়া বইস্যে। হদ্দে মাছি বইয়নর ফরে আবার কি অর চঅ চাই? মাছি ইবা বইয়নর ফরে হঠাৎ গরি দেহা যাদ্দে এই মাছি ইবারে শিকার গরিবাল্লাই উত্তম পজিশন লইয়েরে বই রইয়ে দে টিকটিকি, চিপকলি, টিকটিকি, টুট্টুই হঅ দেরি, আছে নে নাকি নাই? এই রকম টিকটিকি বই রই মাছি ইবারে হাইবো, ইবারে হামলা গরিবো, মাছি ইবারে শিকার গরিবো। অবুক, এনে ফিছে ফিছে দেহা যাদ্দে ওই দোয়ান, যেই দোয়ানর দেওয়ালর মাঝে মিডা লাগাই দিয়ে দে, ওই দোয়ান ইয়ানর মাঝে উগ্গুয়া বিড়াল আছিল, ওই বিড়াল ইবা টিকটিকিরে দেইক্কে মতর জাফটা মারিবাল্লাই হাঁছি গিয়ে, টুট্টি ইবারে ধরিবাল্লাই যহন হাঁছি গিয়ে, এর মুহূর্তর ভিতরে বাজারর মাঝে চলি আইস্যে দে উগ্গুয়া সিপাহী কমান্ডার, ইবা উগ্গুয়া ফাইলতো দে, আতর মাঝে কুঁইরও আছিল, পালিত কুকুর, বেশি শখ গরিয়েরে কুঁইর ফাইলতো দে। এইলে সিপাহী কমান্ডার, ইবা এনে কুঁইর ইবা লইয়েরে বাজারত আইস্যে, কুঁইরে যহন বিড়াল দেইক্কে, এডে অনরা এক্কে ফটিয়ার এক্কে অবা, কুঁইরে বিড়াল দেখিলে মতর বিড়াল ইবারে হামলা গইত্তে ন চায়, বিড়াল ইবারে হামলা গইত্তে চায়, ইবারে দুঁরাইতে চায়, কুঁইর ইবা বিড়াল দেইক্কে মতর বিড়ালরে হামলা গইত্তে চায়। এনে দোয়ানর সদরে বিড়াল ইবারে কুঁইরর গালত্তুন বাঁচাইবাল্লাই উগ্গুয়া আঘাত গইজ্জে দে কুঁইর ইবারে, কুঁইর ইবা দুরর মাঝে মরি গিয়ে। সিপাহী কমান্ডার হদ্দে, অ সদর, আঁই এত শখ গরি আরজু গরিয়েরে, হত ভালা ভালা হানা হাবাইয়েরে ফাল্লি দি কুকুর, ইবারে কেনে তুই মারি ফেলালি, তইলে তোরেও শেষ গরি দিয়ুম। সিপাহী কমান্ডার ফেজত্তুন বন্দুক বাইর গরি, ইতারে গুলি দিয়েরে কতল গরি ফেলাইয়্যি, ইয়ান দি মারি ফেলাইয়্যি। সদররে যহন মাইরগি, বাজারর সদর বেগ্গুন আইস্যি, বাজারর মানুষ দুঁরি দুঁরি আইয়েনে, ওই সিপাহী কমান্ডাররে ইয়ান দি ফেলিয়েরে মাইত্তে মাইত্তে ইতারেও কতল গরি দিয়্যি, শেষ গরি দিয়্যি। আল্লার ওলি দূরত্তুন চাই রইয়্যে দে, আশ্চর্য অই গিয়ই। অ শতাইন্নে, ইন কি দেহা যাদ্দে? তুঁই হইয়্যো দে ন না, বেগ্গিন আঁই শতানে গরির বুলি, মুসলমানরে, ইনসান জাতিরে আঁই শতানে ধুকা দিয়েরে ইতারারে হারাফ হাজ গরের বুলি হঅর। অনে দেইক্কন না, আঁই শুধু অল্ফ গরি মিডা বাজাই দিয়্যি দি। এরফরে ইতারা যে মানুষ মারি ফেলার, কুঁইর মারি ফেলার, কতল গরি ফেলার, ইন হনো গরিবাল্লা হইয়্যি নি? হদ্দে ন হঅ। হদ্দে আরো চাই তকো হদ্দুর চঅ। ওই সিপাহী কমান্ডার ইবারে যহন মারি ফেইল্যি, ইবার যত সৈন্য সামন্ত আছে, বেগ্গুনে হাতর মাঝে অস্ত্র শস্ত্র লই বাজারত চলি আইস্যি। ওই গোটা বাজার ইয়ার মাঝে আগুন ধরাই দিয়েরে বাজার ফইয্যন্ত ফুরি ফেলাইয়্যি, তছনছ গরি ফেলাইয়্যি, বাজার ফইয্যন্ত ছাই গরি ফেলাইয়্যি। শতাইন্নে হদ্দে, ও আল্লার ওলি, আঁই অল্ফ গরি মিডা লাগাই দিয়্যি দি, আঁই ন হই, তোঁয়ারা একজন আরেকজনরে মারি ফেলো, বাজারর মাঝে অইন লাগাই দঅ, এতর এক্কান লস গরিবাল্লাই, ক্ষতি গরিবাল্লাই আঁই ন হই, এতাল্লাই তোঁয়ারা ইনসান জাতির অবস্থা দেখিলি, আঁই শতাইন্নত্তুন হনিক্কা লাগে হইত ফারন নি? হদ্দে কেন লাগে দে? کیا ہنسی آتی ہے مجھے حضرت انسان پر، فعل بد تو خود کرے، لعنت کرے شیطان پر۔ হদ্দে আঁত্তুন আঁশানি আইয়্যি, দুষ গইল্লেও তোঁয়ারা গইত্তে লাইগ্যো, অফরাধ গইল্লেও তোঁয়ারা গইত্তে লাইগ্যো। হদ্দে আবার দুষ ইয়ান আঁর মাথার উঅরে, এলজাম ইয়ান আঁর উঅরে দিতে লাইগ্যো। আঁত্তুন বেশি আশ্চর্য লাগে, আঁত্তুন ইয়ান আঁশানি আইয়্যি। আল্লার ওলি হদ্দে, ও শয়তান, সর্বপ্রথম এই ঘটনাওয়ান মূল ইয়ান একেবারে সৃষ্টি গরি দিয়স দে তুই। তুই যদি মিডা বাজাই ন দি বুলি, এডে মাছি ন আইস্তু, মাছি ইবা ন দেখিলে টিকটিকি ন আইস্তু, টিকটিকি ন দেখিলে বিড়াল ন আইস্তু, বিড়াল যদি ন থাইকতো বুলি, এই কুঁইরে হামলা ন গইত্তো, কুঁইরে যদি হামলা ন গইত্তো বুলি, দোয়ানর সদরও মারা ন যাইতো, কমান্ডারও মারা ন যাইতো, আজিয়া বাজার ফইয্যন্ত ছাই গরি ন ফেইলতো। একমাত্র ঘটনা ইয়ান সৃষ্টি গরি দিয়স দে তুই শতান। এতল্লাই ইবলিস শয়তানর বিয়াফারে আঁর খোদা কোরআন শরীফত হই দিয়্যি, একেবারে 12 নম্বর ফারা, إن الشيطان للإنسان عدو مبين। বান্দারে, শয়তানকে বন্ধু মনে করো না, এই শয়তান হলো তোমাদের প্রকাশ্য শত্রু। ভালো কাজ করতে গেলে তোমাদের সামনে দাঁড়াবে, বাধা দেবে। মাহফিলে যাওয়ার কোনো দরকার নাই, মাহফিলে টাকা দিতে হবে না, তাবাররুকের মধ্যে টাকা দিতে হবে না, মসজিদ বাঁধতে টাকা লাগবে না, মাদ্রাসায় যাইও না, এইভাবে ভালো কাজ করতে দেবে না, সব সময় ধোঁকা দেবে। আল্লাহর বান্দাদেরকে পথভ্রষ্ট করার জন্য শয়তান বলতেছে, لأقعدن لهم صراطك المستقيم। ও বান্দা, তোঁয়ারারে দুনিয়াত ফাটাইয়্যি দি সঠিক রাস্তার মাঝে থাকিবাল্লাই, কিন্তু শতানে হদ্দে সঠিক রাস্তার মাঝে আঁই থাইকতো ন দ্যুম, এই ইনসান জাতিরে পথভ্রষ্ট গরিয়েরে আঁর উয়ারে জাহান্নামি বানাইয়্যুম। বড় গরি হঅ, নাউজুবিল্লাহ। ও ভাইয়ল, এ হতাল্লাই ইক্কিনি শয়তানর ধুকাত ন ফরিয়েরে, এরকম হনো ফাফ গুনাহ, আঁর নবীয়ে হইয়্যে দে উম্মত অলরে ভালা হাজ গরিবাল্লাই। তো অনে যদি নবীর হতা ন মানিয়েরে রসুলে যিন নিষেধ গরি গিয়ে, ইন যদি অনে গরন দি অয়, আশেকে রসুল দাবি গরিত ফাইজ্জুম না? ন ফাইজ্জুম। আল্লাহ হদ্দে কোরআন শরীফত অবা, 28 নম্বর, নজর সাদা গরম ফানি দিয়ে। 28 নম্বর ফারা, আমার আল্লাহ বলেন, ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। ও বান্দা, আমার রসুল তোঁয়ারারে যিন আনি দিয়্যি, আঁর নবীয়ে তোঁয়ারারে যেগিন দিয়্যি, ইন তোঁয়ারা গ্রহণ গরো। নবীয়ে যিনত্তুন তোঁয়ারারে মানা গইজ্জে, ইনত্তুন বিরত থাকো, ইন ন গইজ্জো। রসুলে মানা গরি দিয়ে, তোঁয়ারা মা বাফর লই বেয়াদবি ন গইজ্জো, মুরব্বি অলর লই বেয়াদবি ন গইজ্জো, বড়জন দেখিলে সম্মান গরিবা, ছোড দেখিলে স্নেহ গরিবা, সমাজর মাঝে কল্যাণমূলক হাজ গরিবা, বউ ফোয়ারে ফর্দা মজিন চলাইবা, হারামত্তুন বাঁচি থাকো, সুদত্তুন ঘুষত্তুন বাঁচি থাকো। এইভাবে তোঁয়ারা মদ অইতে লই, জুয়া অইতে লই, বিভিন্ন মাদক সেবন, ইনত্তুন বাঁচি থাকো। হদ্দে আঁর রসুলে তোঁয়ারারে যিন ন গইত্তো হইয়্যে, ইন ন গরিবা, নবীয়ে যিন গইত্তো হইয়্যে, ইন গরি বাদে ইবারে হঅ দে আশেকে রসুল। বড় গরি হঅ না সুবহানাল্লাহ। ঠিক না বেঠিক বা? বাদশা হারুনুর রশিদ হদ্দে, ও ইমাম মালেক, আঁত্তুন এক্কিনি দোয়া গইত্তো মনে হর। তো আঁই কি কাবা শরীফর ইক্কে ফিরি দোয়া গইজ্জুম, নাকি আঁর নবীর রওজা মুবারকর ইক্কে ফিরিয়েরে দোয়া গইজ্জুম? হুজুর এক্কিনি হই দন না। তো ইমাম, এডে অনেক ভাই অলে নিল্লে গিলে মতর ভুল গরি ফেলায়। এতে জিয়ারত গইজ্জে, এত ফইয্যন্ত মুর্দা সামনে লইয়ে দোয়া গরিবার সময় ফছিম মিক্কে ফিরি যাগই, হইক্কে ফিরি যাগই দি? ফছিম মিক্কে ফিরি যাগই। ন ফিরিবন। হারন কিয়া? ইয়ান নামাজর কেবলা। অনে দোয়া গরিবন দে, আল্লাত্তুন চাইবন দে। এইভাবে আরশে আজম আসমানর দিকে হাত তুলি দিয়েরে আল্লারে হইবন দে, ও আল্লাহ, অনর মাহবুব নবীর উসিলায় আঁর জীবনর গুনাহ মাফ গরি দঅ, আঁরে অসুখ বিসুখত্তুন বাঁচাই রাইক্কো, আঁর ব্যবসার মাঝে তরক্কি দঅ। ও আল্লাহ, দুনিয়ার জমিনত সঠিক আকিদা লইয়েরে থাকিত ফারি ফান, ইক্কিনি আঁরে দয়া গরো, আঁরে তৌফিক দঅ, আঁরে তৌফিক এনায়েত গরো। এন হই হইয়েরে দোয়া গরিবা, নবীর উসিলা দিয়েরে দোয়া গইল্লে আল্লায় মুহূর্তর ভিতরে দান গরে, জীবনর গুনাহ ফইয্যন্ত মাফ গরি দেয়। তফসিরে জালালাইন শরীফ খুলো, আঁর নবী দুনিয়াত্তুন পর্দা গইজ্জে, উগ্গা গ্রামের মানুষ, ইবা এনে আঁর নবীর ওয়াফাত শরীফর হতা উইন্নে, চোগর কুনদি ফানি ছাড়ি দি, হাঁদি হাঁদি আঁর নবীর রওজা মুবারকর মাঝে চলি আইস্যে। ওবু সাহাবায়ে কেরাম অলে আঁর নবীর রওজা মুবারকর পাশে থিয়াই জিয়ারত গরের, সালাতু সালাম পেশ গরের, ইবা এনে হাডা কুরুন নান দরফারাত দে। ও পটিয়ার জমিনত আঁর মা খালা মা বইন অল, অনরা মুরগি জবে গইজ্জন দে, এই মুরগি যেন গরিয়েরে লাফার, যেন গরি দরফারার, এনিল্লা হাডা কুরুন নান গরি দরফারার, আঁর নবীর রওজা মুবারকত আইয়েনে, নবীর রওজা মুবারকত্তুন মাটি লই, ইবার মাথার মাঝে মাইক্কি, হাঁদি হাঁদি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই গুনাহ গরি ফেলাই, পাপ গরি ফেলাই, আঁই যদি আল্লাত্তুন মাফ চাইলে, আল্লায় আঁর জুবানর হতা ইয়ান কবুল ন গরিবো, আল্লায় আঁরে মাফ ন গরিবো। অনে অইয়ন দে হাবিবুর রহমান, অনে আল্লার বন্ধু ন না? অনর উসিলায় আঁর খোদা বিয়াগ্গিন বানাইয়ে দে। আল্লাহ কোরআন শরীফর মাঝে হই দিয়ে, ولو أنهم إذ ظلموا أنفسهم جاءوك فاستغفروا الله واستغفر لهم الرسول لوجدوا الله توابا رحيما। আল্লাহ বলেন, বান্দারে, যদি তোমরা নিজের আত্মার উপর, নফসের উপর জুলুম করে থাকো, কি মানি, যদি তোমরা গুনার মধ্যে লিপ্ত হয়ে যাও, ডানে বামে যাবে না, جاءوك, সোজা সোজা আমার বন্ধুর কদমে চলে যাও, নবীর দরবারে চলে যাও। فاستغفروا الله, আমার রসুলের দরবারে গিয়ে আল্লাহর কাছে ক্ষমা চাও। واستغفر لهم الرسول, আমার রসুল যদি তোমাদের জন্য সুপারিশ করে, তোমার পক্ষ অবলম্বন করে, لوجدوا الله, তাহলে আমি আল্লাহকে পাবে, توابا رحيما, তওবা কবুলকারী এবং দয়ালু হিসেবে। ও আল্লাহ, অনে কোরআন শরীফর মাঝে হইয়ন দে, এতল্লা আইস্যি দে অনর বন্ধুর দরবারর মাঝে। নবী রে নবী, অনে এক্কিনি আল্লার দরবারর মাঝে সুপারিশ গরন না। আল্লাহ যাত আঁরে মাফ গরি দেয়, আঁর জীবনর গুনাহ যাত আল্লায় ক্ষমা গরি দেয়। এন হই হইয়েরে মানুষ ইবা যখন নবীর দরবারত যাইয়েরে হাঁদের, অবা ডাইরেক্ট অনে হুজুর তারাত্তু ন থাইবো। তফসিরে জালালাইন শরীফর মাঝে স্পষ্ট গরি লেখের দে, فنودي من قبره, আঁর নবীর রওজা শরীফত্তুন আওয়াজ আইয়ের, ও উম্মত, ন হাইন্দো, ন হাইন্দো, এন গরি হাডা কুরুন নান দরফরাইতে লাইগ্গো দে, হাইনতে লাইগ্গো দে, আঁই নবী সইজ্য গরিত ন ফারির। قد غفر لك له, ও সাহাবী, এক্কিনি হই দঅ আঁর উম্মত ইবারে, আঁই আল্লার দরবারর মাঝে ইবার পক্ষে সুপারিশ গইজ্জি, আল্লাহ অনে আঁর উম্মত ইবারে মাফ গরি দন। ইবা বেশি কান্নাকাটি গরের দে। আল্লাহ পাক পাক রব্বুল আলামিন আমি নবীর উসিলায় আমার উম্মতকে ক্ষমা করে দিয়েছে। এবার চিন্তা করেন, আমার নবী রওজা মুবারকে সশরীরে জিন্দা, এখনো পর্যন্ত উম্মতের গুনাহ মাফ চাই, উম্মতি উম্মতি বলে কান্না করতেছেন। বড় করে বলেন না সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। ہر کہ عشق مصطفیٰ سامان اوست، بار بار در گوشۂ دامن اوست۔ صلاة یا علیکم۔ নবীর ইজ্জত, আঁর নবীর সম্মান চঅন। তো ইমাম মালেকে হদ্দে, ও বাদশা, অনে হইক্কে ফিরিয়র দোয়া গইত্তান? হদ্দে নাকি মক্কা শরীফর এক্কে ফির গুম হইদ্দি। তো ইমাম মালেকে ডাক মারি হদ্দে, ও বাদশা, كيف تولي عنه وهو وسيلتك ووسيلة أبيك آدم عليه السلام। বড় গরি হন সুবহানাল্লাহ। আঁর নবীর রওজা মুবারকত থাই অনে নবীর দরবারত্তুন মুখ ফিরাইয়েরে আল্লার ঘরর এক্কে ফিরি দোয়া গইত্তান, ইবা হন নবী হইত ফারন নি? ইবা অনর উসিলা, আঁর উসিলা, শুধু অনর আঁর উসিলা ন, আঁরার বাফ আদম আলাইহিস সালামর ফইয্যন্ত উসিলা, বাফ আদম ফইয্যন্ত আঁর নবীর উসিলা দিয়েরে দোয়া গইজ্জে, আল্লায় দোয়া কবুল গরি ফেলাইয়ে। বড় গরি হন সুবহানাল্লাহ। ঠিক না বেঠিক বা? এন উগ্গো নবীর মাহফিল আজিয়া চলেদ্দে। এলাকার আঁর মুরব্বি অল, যুবক ভাই অল, পর্দানশীন মা খালা মা বইন অল, মাসুম জাদু অল, যারা মাহফিলত আইস্যন, মা খালা মা বইন অল, যারা মাহফিল দূরে দূরে শ্রবণ গইত্তে লাইগ্যন, আল্লায় বেগ্গুনর হায়াতর বাজেটরে লম্বা গরি দক, বড় গরি হন না, আমিন।